살이 많이 찌면 혀와 숨길 주변의 지방이 두꺼워지면서 코를 골게 되고요. 수면 무호흡증까지 생깁니다. 그런데 거꾸로 코를 많이 고는 사람은 다이어트도 더 힘들어지는 악순환이 반복되는데요. 어떤 이유 때문인지 건강365에서 답을 찾아봅니다. 여름철 눈치 없이 늘어나는 뱃살. 고민거리를 하나 더 얹고는 하죠. 나름대로 식단 조절을 하고 운동도 하는데 체중계는 꼼짝 않는다면 의외의 원인에 주목해볼 필요가 있습니다. 코를 고는 환자분들은 수면 중에 산소가 충분히 공급되지 않는 경우가 많은데요. 그러다 보니까 다음날 아침에 머리가 무겁고 계속 피로함이 사라지지 않고 그리고 심지어는 자꾸 허기진 느낌이 뭘 먹어도 계속 허기진 느낌이 계속 되신다는 분들이 많이 계십니다. 제 코골이 환자분들 중에서도 그런 증상을 호소하시는데 코골이 장치 치료를 하고 나서 그런 증상이 감소하시면서 운동도 더 잘하실 수 있고 허기진 느낌도 감소하셔서 살이 빠지게 되셨다는 분들이 계십니다. 살을 빼는 것과 잠을 잘 자는 것은 닭이 먼저인지 달걀이 먼저인지처럼 우선순위를 명확히 구분하기 어렵습니다. 여기서 한 가지, 코골이와 구분해야 할 증상도 있습니다. 코골이는 숨 쉴 때 긴 목젖, 큰 혀, 목의 지방 등의 원인으로 좁아진 기도가 공기가 빠르게 흐를 때 떨려서 나는 소리를 의미하고요. 그 결과로 산소가 충분히 공급되지 않는 현상을 수면 무호흡증이라고 합니다. 실제로 수면 무호흡증 환자의 최대 94%에서 코골이를 호소하시기 때문에 코골이와 수면 무호흡증은 깊은 상관관계를 가진다고 할 수 있습니다. 더 큰 문제는 심장과 뇌혈관 이상, 치매와도 상관성이 높다는 겁니다. 치매 환자 절반, 고혈압 환자 가운데 최대 80%가 수면 무호흡증을 경험한다고 알려져 있습니다. 이 검사 결과에 따라서 치료를 선택하실 수 있는데 양압기라고 하는 산소 호흡기 같이 생긴 장치를 끼고 공기를 불어넣어서 산소를 공급하게 할 수도 있고요. 두 번째 방법으로 기도를 넓혀주는 코골이 장치 치료를 시행하실 수 있는데요. 이 코골이 장치를 끼고 주무시면 턱을 이렇게 앞으로 내밀게 되는데 그러면 기도가 전후방으로 넓어지는 것뿐만 아니라 좌우로도 넓어져서 산소도 공급되고 코골이도 감소하는 효과를 누리실 수 있습니다. 40년 동안 수면장애 환자 3만 명을 치료했다는 예일대 교수의 말에 따르면 등을 바닥에 댄 채 반드시 누워 자면 코를 더 고는 경향이 있다고 합니다. 대신 옆으로 누워 자거나 안락의자에 기대자면 코를 덜 골 수 있기 때문에 자신에게 맞는 수면 자세를 찾는 것도 중요합니다. 건강365였습니다.